ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงกาได้เดินทางมาติดตามตัวเลขสูตรคำนวณทีเด็ดของพ่อวอครับ อันนี้เป็นสูตรใหม่ครับ สูตรใหม่สูตรลับมาใหม่ไฟแรงเพิ่นว่า คำนวณแบบใหม่เด้องวดนี้ พ่อวอเพิ่นก็นั่งท่าอยู่ฮ่มต้นบักมี่ต้นบักขามหลังบ้านเนาะท่านผู้ชม ครับ สวัสดีครับพ่อวอ ครับ สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ สิเป็นตัวใดก็มาติดตามเบิ่งนำกันเนาะครับเนาะ สวัสดีค่ะ งวดนี้มีทีเด็ดตัวใดแน่ครับพ่อวอมาให้เอฟซี ติ๊กไว้แล้ว ฮะ ติ๊กไว้แล้วเด้อ ติ๊กไว้แล้ว ครับ ครับผมท่านผู้ชม พ่อวอติ๊กไว้แล้วเด้อ สิเป็นตัวใดแน่เนาะครับ ก็มาเบิ่งนำกันครับ อยากให้คุณพ่อวอนี่อธิบายรายละเอียดให้บ่าวแอมเราทงกับพ่อเทืองสตาร์ดาชาแนล ไอสตาร์ชาแนล เจนนี่ชาแนลเนาะครับเนาะ กับทองมีสามดาวฟังหน่อยครับ ว่ามีตัวใดดีๆเด็ดๆครับ คุณพ่องวดนี้ครับ ตัวเด่นมันก็นี่ล่ะ 3 ตัวเด่นมัน ตัวเด่นนี่เป็นเลข 3 เนาะคุณพ่อเนาะ นี่เด่นล่าง ตัวนี้เลข 5 นี่เด่นบน ครับ เด่นบน นี่บน ครับ นี่ล่าง ครับ 3 นี่ 3 นี่มันเป็น 100 เปอร์เซ็นต์อยู่ละ 3 นี่มา 100 เปอร์เซ็นต์ แม่น ครับผม เด่น 3 นี่เด่น 5 3 ล่างนี่เป็น 32 34 37 38 เฮามักตัวนี้คือจั่งจับใส่เลย จับใส่ตัวละทีละตัวก็เลย มักตัวนี้ โอ้ มัก 59 ก็จับใส่ มัก 58 หรือ 57 ตัวนี้ 54 53 ก็จับใส่ โอ้ จับใส่เอาเนาะครับเนาะ ตัวนี้เอาจับใส่ แต่ว่าคันแม่นตัววิ่งบนนี่ก็คือเน้น 5 นี่เนาะค่ะพ่อเนาะ นี่ล่ะ คันแม่นวิ่งล่างนี่เน้น 3 นี่ล่ะ ครับ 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 เอาจับใส่เอานี่ ค่ะพ่อ นี่จับใส่ สามตัวก็อยู่นี่ เอาจับใส่เอา ค่ะ มีอยู่ห้าคู่เนาะค่ะพ่อเนาะ ทั้งบนทั้งล่างนะคะ อย่างละห้าคู่ ตัวนี้ตาจับเป็นคู่แล้ว แต่ว่าตัวเด่นมันนี่มักจริง ๆ โอ้ เด่นนี่ก็คือ 37 เนาะคุณพ่อ แม่น กับ 75 เนาะครับเนาะ แม่น บนตัววงกลม 86 นี่แม่นหยังครับนี่ ไอ้ นี่ นี่ ตัวนี้ ตัวนี้ให้พิเศษแล้วกันนะ โอ้ ตัวนี้เลขพิเศษเด้อครับท่านผู้ชม นี่ ทางนี้ครับ ทางนี้ นี่ 86 เป็นเลขพิเศษ ตัวนี้คือตัวรองมัน ครับ ตัวรอง ได้คุณพ่อวอเขียนแล้วก่อนเนาะครับเนาะ ครับผม ให้พ่อเทืองครับ ถามพ่อวอนะครับ เพื่อความละเอียดกว่าบ่าวแอมเราทงเนาะครับท่านผู้ชมเนาะ ให้พ่อเทืองเป็นคนถามครับ บ่าวแอมถามจนบ่ได้ถามตัวใดเนาะครับท่านผู้ชมเนาะ นะคะ ถามกันตัวเก่าเลยเนาะ ถามกัน ถามตัวเก่านั่นแหละครับ ถามพ่อเทือง ถามพ่อเทืองก็ถามแต่ความฝันแหละ ว่าพ่อเราฝันหรือว่าจั่งใด ความฝัน บ่แล้ว โอ้ บ่ฝันเนาะค่ะเนาะ บ่ฝัน นะคะท่านผู้ชมเนาะ กะตัวเลขของพ่อวอนะคะ พ่อกะให้มานะคะ เป็นบนนะคะ บน คันแม่นวิ่งนะคะ คุณพ่อกะวิ่ง 5 นะคะ คันแม่นล่างนะคะ วิ่งกะวิ่ง 3 นะคะท่านผู้ชมเนาะ คันแม่นจับคู่ของล่างนะคะ ก็จะมีเป็น 32 34 37 38 39 นะคะท่านผู้ชมเนาะ คันแม่นตัวที่เน้นๆเลย จะมีเป็น 32 แล้วก็ 37 แม่นบ่คะพ่อ แม่น นะคะท่านผู้ชมเนาะ มีอยู่สองคู่นะคะ ส่วนบนนะคะ บนจะมีเป็น 56 59 58 45 75 นะคะท่านผู้ชมเนาะ คันแม่นตัวเน้นก็จะมีเป็น 45 กับ 75 ถามเลยค่ะคุณพ่อว่าเป็นหยัง อ๋อ หนูงง หนูงง หนูงงเองนะคะท่านผู้ชมเนาะ กันยังมีโตหาอยู่นะคะท่านผู้ชม ว่าสิถามนะว่า 45 กับ 75 มาแต่ไส มันคนละสูตรบ่พ่อ จับออกจากนี่ นี่ มันคนละสูตรกับสูตร บ่ คนละอย่างเลย แม่นบ่ คนละสูตร อันนี้เป็นสูตรใหม่ไฮเทคกว่าเก่าว่าซั่น เพราะว่าสูตรมัน ตัวนี้ ตัวนี้สูตรใหม่ไฟแรง ไฟแรงครับ น้อง ตัวนี้ยังบ่ทันได้มาเนี่ย ครั้งแรกนี่ โอ้ เป็นสูตรครั้งแรก แม่น ครั้งแรก ค่ะพ่อ เพราะว่าตัวนั้นมันหลุดละว่าซั่นซะ มันหลุด ตัวนั้นมันหลายแล้ว มันหลุดแล้ว ครับ มันหลุด มันพ่อเราก็เลยหลายเทื่อแล้ว คิดสูตรใหม่ พ่อก็เลยจัดสูตรใหม่ไปเลยนะคะ แม่นเนาะ จับสูตรใหม่ คันแม่นคือเล่นนี่ต้องกลับนำบ่คะพ่อ แล้วแต่ อ๋อ แล้วแต่เนาะค่ะเนาะ แล้วแต่นะคะ กลับ แต่ว่า ก็ได้ กลับก็ได้นะคะท่านผู้ชม ตัวนี้นั่นก็เฮามักตัวใด คือตัวเด่นมากที่เฮาก็เอาใส่เลยนี่ ครับ นี่ เอาใส่เป็นหมู่เลย ค่ะ โอ้ ตัวนั้นมันจะเด่น 5 เด่น 3 ก็เลยเอามาจับใส่คู่ แม่น ค่ะ เป็น 56 59 58 45 แล้วก็ 75 ค่ะ คันแม่นว่าสิจับ 35 ใส่กันนี่ได้อยู่บ่พ่อ 35 ก็ได้ ได้บ่คะ แม่น นี่ 35 โอ้ 35 ก็มัน มันก็บ่แน่กัน บางทีก็เป็นล่างเป็นบนคือกันล่ะ เฮาก็ มันคือบ่ล่ะ บ่แน่คือกัน นะคะ คันหนูถามเลยค่ะพ่อ บ่ว่าสิล่างสิบนนี่ คุณพ่อมักชุดใดหลายที่สุดคะ พอๆ กัน พอๆ กัน แม่น ที่ให้มานี่คือพอๆ กันเลยแม่นบ่คะ แม่น แต่ว่าตัวเน้นตัวหนักให้ก็คือ 37 นี่ล่ะ กับ ตัวนี้ 75 ตัวรองมัน โอ้ หนูเพิ่งเห็นค่ะพ่อ อันมี 86 นำนี่ 86 คือหยังคะพ่อ 86 นี่บ่ ค่ะ 86 นี่คือว่าตัวนี้มันคือว่าเฮาคิดมักในใจเฮาดอกอันนี้ โอ้ เป็นตัวพิเศษ โอ้ เป็นตัวมักในใจของพ่อเนาะค่ะเนาะ บ่ได้อยู่ในสูตร แต่ว่าหันมา บ่ได้อยู่ในสูตร แอดมินก็เพิ่ง ในสูตรก็มีอยู่ มันก็มีอยู่ นี่ในสูตรก็มี 68 บางทีมันก็ข้ามมาหากันก็ได้ แต่ว่าในสูตรนี่ตามจริงจะเอาตัวเด่นครับ เอาตัวเด่น แม่น ว่าเด่น 5 เด่น 3 มาจับคู่ แม่น มาจับกัน ครับ ตัวนี้คิดมัก มักซื่อๆ ดอก เพราะว่ามันก็อยู่นำกันนี่ละ ครับ เป็น ตัวพิเศษ อยู่นำกัน แต่ว่าพ่อคือมักนะคะเนาะ เป็นเลขสูตรพิเศษเนาะคุณพ่อเนาะ แม่น เป็น 86 เฮาจับใส่กันเอา เป็นตัวพิเศษให้ คำที่กันสิจับบ่ทุกตัวมันก็หลายอยู่นี่ ครับ เอาจับเอาตัวเด่นๆ ใส่ได้กัน คุณพ่อก็เด่นมาอย่างละ 5 เนาะค่ะเนาะ แม่นครับ เด่นใส่เด่นเลย นะคะ คันเป็นเด่นแบบเด่นอีหลีนะคะ ของล่างของบนก็อย่างละสองชุดนะคะ แม่น ก็จะมีเป็น 32 37 45 54 75 57 นะคะ ไปแล้วก็ต้องกลับนำนะคะท่านผู้ชมเนาะ บ่กลับตับแตกนะคะ พ่อวอครับ อยากให้พ่อวอถอดเป็นเลขสามตัวฝากเอฟซีนะครับ พ่อเฮ็ดได้บ่ครับ สูตรใหม่นี่ ลองเฮ็ดให้จักหางหน่อยครับ สามตัวมันก็ต้องจับตัวที่มักนะไป จับตัวที่มัก แนวใดเนาะครับ เอาหางเดียวเลยแม่นบ่ ครับ เอาหางเดียวโคโลเลยเนาะครับ น้องไอเนาะ แม่นค่ะ จับตัวที่มักเนาะ ค่ะ กับมักที่สุดพุ้นติ ค่ะพ่อ มักที่สุด เอาแบบมักที่สุดครับ คุณพ่อ เป็นเลขสามตัว คุณพ่อกำลังเขียนนะครับเนาะ นะครับผมท่านผู้ชม มาเอาเลขสามมาใส่กับเลขตัวที่ของคุณพ่อวอโดนใจเนาะ โอ้ พ่อเทืองเนาะ มันก็อยู่ในนี่เอง ชุด 86 นี่คุณพ่อเราชื่นชอบต่างหาก คือเพิ่นว่าครับผม แต่ว่าคันสามตัวเพิ่นสิจับสามมาใส่ให้ ครับ 386 เพราะตัวเด่นมัน ชุดเดียวโคโลเด้อครับท่านผู้ชม ชุดสามตัวนี้เนาะ โอ้ มี วันนี้มีเป็นชุดสามตัวนำเนาะค่ะพ่อเนาะ ก็จะ แม่น มี เฮาก็จับ ก็จะเป็น จับอยู่ในนี่นะ ตัวใดมักตัวบ่พ่อมักตัวนี้แฮง ครับ มักตัวนี้แฮง มักแฮง 86 ออกมาแล้วครับ วันนี้คุณพ่อบอกว่ามัก 86 นี่แฮง ครับ แฮงกว่าหมู่ที่สุดในสูตร มักตัวนี้ก็เอาตัวเด่นมาใส่ โอ้ หรือจะเอาตัวนี้มาใส่ก็ได้นี่ เอาเลข 5 มาใส่ก็ได้ แม่น เอาให้คุณพ่อเขียนเป็นตัว เอาเลข 5 มาใส่นี่ก็ได้ อีกจักหางก็ได้ อีกสองหางก็บ่เป็นหยังเนาะพ่อเทืองเนาะ นะคะ สองหาง บ่เป็นสามก็เป็นห้า ว่าง่ายๆ ซะ ครับผม คันมันไผสิเล่นสามตัวดีก็ถือว่าบ่หลายเนาะ ก็แค่สามตัวนะคะท่านผู้ชมเนาะ ครับ สามตัว สองชุด เอาอีกทีก็ได้ สองชุดนะคะ สามตัว สองชุดนะคะท่านผู้ชมเนาะ คันแม่นไผสิเล่นเลขสามตัวนะคะ คันแม่นสองตัวนะคะ คันแม่นไผอยากเล่นล่างก็แค่สองชุดนะคะ มันก็มักตัวเก่าอยู่นั่นแหละ กลับกันให้เลยครับพ่อเทือง แม่น นะคะ 568 568 ครับ แปด เนาะครับเนาะ สูตรคำนวณทีเด็ด สูตรใหม่ สูตรนี้ตั้งแต่ โอ้ย ตั้งแต่ใดแต่ไรแล้วล่ะ ตั้งแต่คำนวณสูตร ตั้งแต่แรกๆ เลขออกเรียนแบบธรรมดาเฮา มันก็เข้าอยู่เด้ล่ะ ครับ แต่บ่ได้เฮ็ดจักเทื่อเดะนี่ ครับ มันสิลองเบิ่ง สิลองสูตรเก่า ลองเบิ่งสูตรแรก เอามาขัดสนิม แม่น เอามาขัดสนิมบ่ มันเข้าสนิม เอามาขัดสนิมใหม่เนาะพ่อเทืองเนาะ แต่ว่ามันก็เคยเหลื่อม มันเคยเงาครับท่านผู้ชม สูตรนี้ก็เคยเงา ครับ เคยเข้ามาแล้ว แต่กี้น่ะเคยเห็นแล้วมันคือตัวละบาท 2 บาทเนาะ แต่กี้ โอ้ ครับ โอ้ เออ ตัวละห้า เบิดหลายละ 5 บาท สมัยแต่กี้ แม่น สมัยโบราณเพิ่นพาเฮ็ดให้ คุณพ่อเพิ่นซื้อ 5 บาท 10 บาท 5 บาทก็ถือคันนี้ก็มีแฮงแล้ว โอ้ย เฮออกบ้านนี่เด้เนาะครับเนาะ แม่น แต่กี้ก็ดีเนาะ สมัยแต่ 5 บาท ก่อนๆ ถือว่าเพิ่น ครับ มันสูตรมันเคยได้อยู่นะนะ บ่าวแอมเพิ่นก็เลย ครับ ต้องเอามาขัดใหม่ ครับ เพราะว่าสูตรนั้นมาแล้วมันช่วงหลังๆ มามันบ่เข้า ครับพ่อเทือง ก็ต้องสูตรใหม่ก็บ่แน่เด้ ครับ อาจจะมีทั้งสองตัวสามตัวก็เป็นไปได้เด้ แม่น งวดนี้เนาะ แม่น สูตรใหม่ลองใหม่ เฮ็ดใหม่ๆ มักจะเข้าได้ แม่น อันนี้ได้ ครับ แต่ก็เป็นเรื่องปกติของเลขสูตรนะคะ มีเข้าบ้างหลุดบ้างเนาะ ก็มีสามงวดเข้า สองงวดหลุด หลุดไปงวดหนึ่ง ครับผมท่านผู้ชมที่เคารพ ก็เป็นเลขคำนวณ สูตรใหม่ทีเด็ดมาใหม่ไฟแรงของพ่อวอของเฮาเนาะครับเนาะ คือคุณพ่อเพิ่นก็ถอดเลขสองตัวเลขสามตัวออกมาให้ครับ ก็ขอขอบคุณคุณพ่อวอหลายๆ เนาะครับเนาะ ที่ให้แนวทางดีๆ บ่าวแอมละทงกับเอฟซี เอาไปเสี่ยงดวงซื้อลอตเตอรี่งวดวันที่ 1 มีนาคม พ. พ.ศ. 2565 นี่เนาะครับเนาะ กราบขอบพระคุณคุณพ่อวอหลายๆ ครับ สวัสดีครับ สวัสดีครับพ่อวอ เดี๋ยวบ่าวแอมเราทงกะสิให้เบิ่งตัวเลขอีกครั้งหนึ่งเนาะครับเนาะ ว่าเป็นตัวใดครับท่านผู้ชม ครับผมท่านผู้ชมที่เคารพ นี่เด้อครับ เลขของพ่อวอครับ เป็นเลขสามตัวก็มีครับ เลขสามตัวนี่ถอดรหัสออกมาให้แล้วก็คือ 368 โอ๊ย 386 นะครับ ขอโทษขออภัยด้วยครับเด้อ 386 386 ครับท่านผู้ชม 386 กับ 568 568 86 นี่พ่อวอมักแฮงครับ เพิ่นชอบ ชอบอยู่ในใจเนาะครับเนาะท่านผู้ชมเนาะ ตัวนี้ก็เป็นเลขตัวรองครับผมท่านผู้ชม ม่วนนี่เป็นตัวรองห้าหางเนาะครับเนาะ ล่างบนครับ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาท่านผู้ชมไปก่อนเนาะครับเนาะ ให้มีโชคมีลาภ อยู่ดีมีแฮง ร่ำรวยเงินทองเด้อครับเด้อ สวัสดีครับ 386 386 568 568 86